আমি আমির হোসেন সাগর। আজকে আমরা পবিত্র কোরবানির ঈদকে ঘিরে কোরবানির গরুর বাজারে আমরা অবস্থান করছি। আপনারা জানেন, সিলেট বিভাগে বন্যার প্লাবিত রয়েছে সারা সিলেট বিভাগ এবং বন্যার পানি কিছুটা কমলেও আবার বন্যার পানি বাড়তে শুরু করেছে। সেই সময় আমাদের মুসলমানদের উৎসবের দিন এবং কোরবানির দিন, পবিত্র কোরবানির ঈদ সামনে মাত্র নিকটবর্তী। আর সেটাকে জানার জন্য, বোঝার জন্য আপনারা অধীর আগ্রহে আছেন। আপনাদেরকে বোঝানোর জন্য আজকে এই মুহূর্তে কোম্পানীগঞ্জের বাজারে আমরা আছি। আমরা অবশ্যই আপনাদেরকে কিছু বিষয় উপস্থাপন করবো, আপনারা সাথে থাকবেন, উপভোগ করবেন আমাদের পুরো ভিডিও এবং আজকের গরুর বাজারের দাম মান নিয়ে আমরা কিছু কথা বলবো। আপনারা অবশ্যই আমাদেরকে সহযোগিতা করবেন এবং সবাইকে দেখার সুযোগ করে দেবেন। আপনারা প্রবাস থেকে, দেশ থেকে সবাই কিন্তু অধীর আগ্রহে আছেন যে গরুর বাজারের অবস্থা এবং ব্যবস্থা জানার জন্য। আমরা আজকে গরুর বাজারের অবস্থা এবং পরিস্থিতি কি, সে বিষয় নিয়ে কিন্তু কথা বলছি। বাড়ি কোন জায়গা? হ্যাঁ? উন্নাসর গাঁও। এখান থেকে কতক্ষণ দূর হয়? এখান থেকে 2 কিলোমিটার দূর। 2 কিলোমিটার দূর হয়। আচ্ছা, গরু কটা আনছেন আপনার? গরু একটা আনছেন? কটা নি গরু আপনার? আচ্ছা, আচ্ছা। এটার অবস্থা কিতা তে? এটার দাঁত কটা? দাঁত দুইটা নি? বয়স কতদিন? কতদিন হইব? 4, 3.5 বছর। এটা লোয়ার না গরুর? গরুর গরু। এটা কত বেচা লাগে? 60,000। আচ্ছা, 60,000 টাকা বেচতা। ওজন কতখান হইব কইতে পারবানি? না, হিতা কইতাম পারতাম। হিতা কই, দাম হইছে নি? হইছে। কত দাম হইছে? 50 পর্যন্ত দাম হইছে। 50 পর্যন্ত। 50,000 টাকা দাম হইছে এই গরুটা, চার দাঁতে গরু। হ্যাঁ, আজকে বাজারের অবস্থা কিতা? অবস্থা ভালা আছে, এটা আমি বাজার বুঝিয়া ভালা আছে, যে পানি ঘাটো। হ্যাঁ। এটাই তো বাজার। মানে গরুর দাম বেশি না কম বা আজকে মুরব্বী? দাম কম নি? বিকের নি কিছু গরু? গরু আজকে বেশি হয়ে গেছে না কিতা? কিতার লাগি? পানির লাগি গরু আইতে পারছে না নি? কিবারে কিবারে এই বাজার? বাজার একটা কিবারে কিবারে? বৃহস্পতিবার আর সোমবার। আর এই যে আজকে থেকে শুরু, সোমবার থেকে এটা ঈদর প্রত্যেক দিন বাজার হইব। সামনের সোমবার থেকে ডেইলি বাজার হইব। ডেইলি বাজার। বাজারের নাম কিতা? খাগাইল বাজার। খাগাইল বাজার। আচ্ছা, আচ্ছা। কোম্পানীগঞ্জের খাগাইল বাজার। আপনারা দেখেন যে এখানে প্রচুর গরু আছে এবং গরু এখন সস্তা। সস্তার কারণ হচ্ছে এটা যে বন্যায় কবলিত এলাকা, বন্যার পানি আবারও বাড়ছে, মানুষে ঘরে দুয়ারে গরু রাখতে পারছে না, অনেকেই বিক্রি করার জন্য প্রয়োজন না থাকলেও বিক্রি করে দিবেন, এভাবে মনোবল নিয়ে কিন্তু এসেছেন। অনেকেই কিনে রাখার চেষ্টা করছেন, আর অনেকেই আবার কিনছেন না, যে নিয়ে রাখবেন কোথায়, আবার পানি বাড়ছে। সব মিলিয়ে মানুষের বন্যা ক্ষতিগ্রস্ত যে হয়েছেন, ঘর দুয়ার নষ্ট হয়েছে, অনেকেই গরু বিক্রি করে ঘর দুয়ার সংস্কার করবেন, কাজ করাবেন, এরকম মনোভাব নিয়েও কিন্তু গরু এসেছেন। ঠিক আছে না, চাচা? এ গরু বিকের নি না কিতা? কম বিকের? কম বিকের, বহুত কম। মানুষের মনো ভয় আছে না কিতা যে গরু নিয়ে রাখতো কোন জায়গায়? এর পুরা কিচ্ছু নাই, খানার। এবারে খানিরও ব্যবস্থা নাই। ঈদর কয়দিন আছে আর বাকি? ঈদর আছে আগামী রবিবার বাদে পরের রবিবারে ঈদ। আগামী রবিবার থেকে পরের রবিবার 10 দিন আছে। এ তো বেশি টাইমও নাই। যাই হোক, এখানে অনেক ঝামেলার সৃষ্টি হওয়ার সম্ভাবনা বেশি। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি গরুর বাজার। চাচা, ও চাচা, ইবা চাইও না। ও আচ্ছা, ভালা আছো নি? অনুভব, ও ভালা আছো নি? ওই, আপনার ঘরো পানি নি? অখন কমছে নি? ঘরো পানি নাই তো? রাস্তাত পানি নি? আচ্ছা, গরু কোনটা আপনার? তিনোটা গরু নি না, এটা লোয়া? 80-র সামনে 20 জন, 80-র সামনে থেকে আলো। 80-র সামনে থেকে যার যার সামনে রাখো, যার যার যাও, 80-র সামনে থেকে 20 কমাও। 80-র সামনে থেকে 20 কমাও। গরুর বাজারে আমরা আছি। চাচা, দাম হইছে নি? 80-র সামনে থেকে 20 কমাও। দাম হইছে নি গরু? কত দাম হইছে এটা? দেখি একটু দেখাও চাই। 65, 70। এটার ওজন কতখান হইব? 4 মন হইব। বেচতা কত দে? হ্যাঁ? 90,000। 90,000। আজকের বাজারর দাম বেশি না কম আজকে গরুর? আজকে দাম কম। কম নি আজকে? কম কেনে? ও তো পানি থাকি মানুষ আইছে না। মানুষ আইছে না? মানুষ আইছে না। এমনি 70-75 দাম অর, বেচা লাগে 90। পানির লাগি দাম 90 বেচতায় না আরো বেশি বেচতায়? কইছি পানির লাগি বেচতায় নি 90 না আরো বেশি বেচতায় এটা? আর নাইলে দাম কত বেশি নি? হ্যাঁ? আচ্ছা, আচ্ছা। আর এটা কত দাম অইছে? 65। বেচার দাম কত? 75। মোটামুটি গরু তো বড় আছে, সুন্দরও আছে, না নি? বাজারর কিতা বুঝো, হস্তা নি আজকে গরুর দাম? আজকে দাম হস্তা। হস্তা? বাড়বো নি আগে না কমবো? আরে মানুষ আইছে না। মানুষ আইছইন না নি? মানুষ আইছে না। কম আইছইন না নি? কইলাও দুইওটা। দুইওটা 1,80,000। দুইওটা 1 লাখ 65 করি কইছইন। 1 লাখ 30। ভাইসাব নি ইটা? কোন গাঁও থাকি আইলা? হ্যাঁ? গৌরীনগর কুনানো? কতখান দূরই? পানি কেমন বাড়িত? এখনো পানি পড়া? বাড়ের নি পানি এখন না কিতা? পানি বাড়ের। 55,000-র দেখা, 40,000 দাম অর। এখন কিতা করতা, বেচিলতায় নি? বেচিলিবায়? দেখিয়া শুনিয়া। আজকে কিতা বাড়িত লইয়া যাইতায় কিনা আবার না কিতা? পানির মাঝে নিবা কিলা দে? ইবায় ক্ষয়ক্ষতি কেমন অইছে পানিয়ে? অনেক ক্ষয়ক্ষতি অইছে না নি? আছিল। ঘর দর ভাঙছে বেশি। আচ্ছা, আচ্ছা। এটা দাঁত কয়টা? দুইটা। বয়স কতদিন অইব? 4 বছর অইব না নি? 40 দাম অয়। 40, 45। গরু কিছু বিকের নি আজকে? মানে যেরা একবারে অসুবিধা, তেরা মনে হয় কম দামেও ছাড়িয়া যার আর কি। হ্যাঁ, দাম তো ইলা অর না গরুর, মানে যেরা অসুবিধা আছে এরা ছাড়িয়া যার আর কি। এটা কত দাম অইছে? 35 দাম অয়। এটা তো অইয়া 50-র দাম মাল। 35 দাম অয় না নি? 35। বাজার কিবারে অয় কিরা? ই বাজার কিবারে? বৃহস্পতিবারে। এখন কিতা ডেইলি অইব না? সোমবার থাকি কন্টিনিউ বাজার অইব। বাজার অইব না নি? ই সাইডে আর বাজার আছে নি? তোয়াকুল ওবা যাইন নি? এটা কেমন বড় নি বাজার? অনেক ছোট বাজার। এটা অইলো খাগাইল বাজার। খাগাইল বাজার। চাচার কোনটা? ও চাইরোটা নি আপনার? গরু নি না ইটা লোয়া? ই চাইরটা ফাল্লাই কিলা দি পানির মাঝে? ছাত্তি করেই দেও একটু। কষ্ট করি, চাচিরে কষ্ট দিছো মনে হয় কিছু। হকলে কষ্ট করছইন না নি, এই পানির সময় খুব কষ্ট অইছে। আচ্ছা, আচ্ছা। 15 কাটা নিছে কিনি? ইয়াল্লা। এখন গরুরে খাওয়াইলা কিলা দি ইতারে? ইটার ফাতালে তা খাইলায়। পেটর ভুকে। ছাতো আছিল নি? ইটা কত দাম অইছে, চাচা? দাম অর না নি? বাজার একবারে হস্তা। খোসা গরু ইটা কেমনে দে, কোন সাইডে খোসাটা? অয়, অয়। খোসা কালার বুলে ইটা, অনো কুনানো? আমারে খোসা কইছে, বিশাল নি না গাই কইতারা? খোসা কালার নি, খোসা কালার। খোসাটা সামনে কইবা। হউ সাইডে নি? খোসা কালার গরু অয় নি? আমি তো, হ্যাঁ? হ্যাঁ। অয়। না, আমারে কইলো খোসা একটা গরু, একবারে খোসা। খোসা তো আমি দেখছি না গো, আপনে দেখছইন নি? হ্যাঁ? কোন সময়? কুনানো? অয়, খাইলে তো আইছো বা দেখি। যাই হোক, খোসা গরু দেখি পাইনি। ইনশাআল্লাহ, যে ফেকরে ভাই আনিবা, আটতা গিলা। ইটা আটার লাগি তো কিছু জিনিস দেওয়ার দরকার। হ্যাঁ, প্রচুর গরু আছে, কিন্তু কাস্টমার কম। কাস্টমার কম নি? আচ্ছা নি। গরু কোনটা আপনার? দাম অইছে নি? কত? বেচা লাগে কত? 22-23 দাম অয়নি? এখন কিতা করতায়, নিতায় কিনা বেচিলতায়? তে বাড়িত পানি নু, খাবাইবা কিতা? আইজ বাড়িত গেলে ভাইবে জাগা দিতা নায়, এখন বুঝিয়া নাই, লইয়া গরু লইয়া। বউত জ্বালাইছো, আইজ পানি আইছে 1 মাস অইছে, বউত জ্বালাইছো ভাবিরে। গরুরে গুড়া দেও, মার দেও, কিতা দেও, কিতি দেও, আর জ্বালাইও না। এখন ঘরো গিয়া দি মাইর লাগে, টেকার লাগি। ওটা বড় না, ঘর বড়? চাচা, কিতা রে, কুনটা কও তে বুঝাইয়া, হুরুতা মানুষ। মাইর তো লাগি যায়। হয়, হয়। যাই হোক, বাজার খুব হস্তা গরুর, আপনারা দেখউক্কা। যে কোনটা, খোসা গরু কোন সাইডে? খোসাটা? ইগে খোসা গরু কইলা আছে, খোসা গরু আছেও আছে নি? খোসা গরু কোনো ঢং করছে। যাই হোক, এখানে দেখেন চতুর্দিকে পানি, পানি না নি? ও তো পানির মাঝে বাজার চলের। তো পানি তো বাড়ের, বাড়লে তো বাজারো পানি উঠিতে পারে। চাচা, কিতা রে বো? আমার তো মনে হয় চাইছে বার করিলাইছইন গুসা করি আজকে বার থাকি। চাইছে গুসা করি বার করিলাইছইন। কইছইন মনে হয় গরু ওগুনি আজকে বেচিয়াও না, চা দিয়াও। পানি আছে নি গরু? পানি উঠছে নি? এবো আছে নি? না কমি গেছে? আছে নি? গরু কটা চাচা? গরু কটা আপনার? ইটা নিজর ঘরর নি না লওয়া? বেচিলতা নি 18টা? বেচিছো নি একটা দুইটা? বেচছো না নি? বেচছো না কেনে, দাম কম না কিতা? হ্যাঁ? বুঝছি না। ও বেচিলিবায় নি? দাম নু কম কও। হ্যাঁ? কে? এখন তো মাগনা দিবায়, বিপদো তো। না, না, বুঝছি, এখন পানিয়ে নু খাবাইতা পাররা না, পিন্দাইতা পাররা না। জমিন বেচলে জমিন পাইবায়, কিন্তু ঘরর বেটি গেলে আর পাইবায় নি? ঘরো যে ভাই অকল, ভাই অকল, মেহরবানি করি 80র সামনে খালি করো রে বা। 80র সামনে খালি করো কোয়া। ঘরো যে ডেইলি মাইর কররায়, যে গরু ইগুন বেচো না, রাখতা ইগুন না, ঘর জমাই গেলে কি? ভলান্টিয়ার ভাই অকল, দক্ষিণ সাইডর কোনো গরু 80র আর না, দক্ষিণ সাইডর কোনো গরু 80র আর না, কিতা বিষয়? দক্ষিণ সাইডর কোনো গরু 80র আর না। প্রচুর বাজার কিন্তু ফেক আছে বহুতটা। এখন ইবা ইতা যে মায়ার ফেক লাগলে আর ছুটতো নায়। হয়, হয়। সাগর ভাই বুকা বলে গেল। সাগর ভাই সবাই বুকা বলে গেল। এই, আমার ধাক্কা মারিচ্ছে রে। তুমি বেটা মারাইলা বেটা, ওইটা ঠিক করছো না এখন। চাচির গেছে বিচার দিমু আমি বাদে। যাই হোক, প্রচুর কাদা আছে। গরু নি আপনার না কিতা? আপনার গরু নি? কোনটা? কিতা অবস্থা? বেচিছইন নি একটা? বেচছইন না? দাম কিতা? কাস্টমার কম না কিতা? কাস্টমার কম। অনেক বড় বাজার, কয় হাজার গরু অইবো আজকে? 10,000 গরু। কাস্টমার কয় হাজার অইবা? 500 অইতা না। ইয়া, আসলে যেরা গরু বেচতা আছলা না, এরাও অখন আইছইন বাজারো, কারণ পানির ধাক্কায়। কিতা কইন? আপনার কিতা নিজর গরু নি? ঘরর গরু, কিতা লাই বেচতা? দেখছইন কি সমস্যা? তে তো মাইনষে নিতো মাগনা। দরকার নাই বেচার, এরপরে বেচিলিরা, মাগনা নিতো না, তে কিতা নিতো? এরপরে তো কত সমস্যা, ঘরো মাইর করা লাগে ডেইলি। ভাবির লগে মাইর করা লাগে না নি? কারণ অইলো কি, ঘর ঠিক করা যায় না, গরু ঠিক করতে গেলে। ঘরো যে ফেক হামায়, ইটাও সমস্যা। ঠিক আছে না নি? যাই হোক, আপনারা দেখেন যে গরুর মালিক যারা আছেন, তারা বহুত সমস্যা আছেন। এক তো ভাবির লগে সমস্যা, আর তো গরু লইয়া সমস্যা। গরুর খানিও মিলের না, ঘাসও নাই, খেরও নাই, পানি আর পানি। আমার সারমর্ম আছে বেটা, আও যে তুমারে দেখাইরাম, চাচিয়ে দেখরা গরু। তবে আমার ভাতিজায় ঠিকও ধরিয়া দিছে। চাচারে রিকোয়েস্ট করছে গরুগুন বেচিলিবার লাগি। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ঐতিহ্যবাহী কোম্পানীগঞ্জের খাগাইল বাজারে গরুর বাজারের অবস্থা এবং পরিস্থিতি। যদিও বন্যায় প্লাবিত সারা সিলেট, বন্যায় ক্ষতিগ্রস্ত মানুষ আছেন, তারা কিন্তু এখন গরু নিয়ে অনেকেই বাজারে এসেছেন, অনেকেই বিক্রি করতে চান না, তারপরও কিন্তু এই পানির ধাক্কায় অনেকেই ঘরের, আমার বা চাও কেনে। যাই হোক, অনেকে ভাবির ধাক্কা খাইয়া গরু লইয়া বাজারো আইছইন। কারণ ইতা কইয়া লাভ নাই, এখন এরা তো বড় বিপদো পড়ছইন, এক তো ঘর সামলাইতা পাররা না, গরু সামলাইতা। আর তারা গরু কষ্ট করি ফালছইন, এখন কিলা বেচতা কম পয়সায়, সব ভাই সমস্যা। অতটাও কইরাম। 1 লাখ টাকা, এখন দাম 70,000 টাকা, এখন কিভাবে বেচবো? 70,000, 30 কমি গেছে নি? জি, 30,000 কমি গেছে এক গরু। তিনোটা? ইয়া মালিক। এক গরুত নাই 30,000, 20,000। এখন কিতা করতায়? এখন চিন্তা করো, ভাবিরে রাখতায় না গরু রাখতায়, এটা বাট করো। না, না, মাইর লাগাইবা গরু গিয়া, কইবা গরু রাখতাম না, অথবা হুরুতাইন রাখতাম আমি। গরু দেখতাম না, হুরুতাইন দেখতাম, এই যে পানি আইছে। ঠিক আছে না নি বা? লামলে কিতা অইবো, গরু ফেক রইছে। হয়, হয়। আর আইতো না নি? যাই হোক, আস্তে আস্তে ফেক কুটিয়াও আগুয়াই যায়, কিতা কও? দেখি রবো, তুমি একটু সাথ দিলাও আমারে। মারিলে কিতা করবা, এখন বরবার লাগি তো আইলামু আমি। যাই হোক, খাগাইল গরুর বাজারে আমরা আছি। প্রচুর গরু আছে, চতুর্দিকে কিন্তু গরু ছিটিয়ে বিটিয়ে আছে, অনেক বড় বাজার। বাজারের চতুর্পাশে কিন্তু পানি আছে, পানির মধ্যেও কিন্তু গরু নিয়ে অনেকে কষ্ট করে বাজারে এসেছেন। গরু রাখতে অনেক সমস্যা হচ্ছে, গরুর খাবার নেই, মানুষের খাবার পাওয়া যায়। চাচা, ও যে পানি গেল, ওই যে থুড়া থুড়া ত্রাণ পাইছইন না নি হকলে সহযোগিতা, চাউল, ডাইল, এই সেই। খেরুর কেউ দিছে নি? খের দিছে নি কেউ? না, খের গুড়া কেউ দিছে না। গরুর খের গুড়া কেউ দিছে না নি? ইটা দেয় না কেউ, ইটা বড় সমস্যা, খালি গরুর লাগি পানি আইলে। হ্যাঁ? গরু বাড়ি দিলে। মাইনষে তো খানি দেয়, মাইনষে, কিন্তু খানি দিলে, ও মানষর খানি মানষে দিলে। গরু বাঁচানি খুব কঠিন। যদি কেউ কেউ কোনো এলাকাত খের এখন নৌকা লইয়া যাইতো, তে আরো খুশি অইলো না মানুষ। ঠিক আছে না নি? তো চাচা, খোসা গরু এটা কোন সাইডে? খোসাটা? খোসা গরু বলে এটা? কচুয়া। কে? না, কচুয়া গরু আল্লাহ জানে। ওরা কইলো না ভাই একজনে। খোসা গরু তো আমি দেখছি না কোনোদিন। না, আমিও দেখছি না। কচুয়া গরু ভাই আমরা জানি না। কি জাত গরু? খোসা বলে একটা উঠছে বাজারো। খিদুয়ে কয় কচুয়া গরু আছে। কিতা অইলো? না, আমারে কইলো, ইটা তো দেখছি আমিও। খোসা গরু দেখিয়া তো শুনিয়া তো আমি কই দেখি কোনানো, ওই কইলো কোনানো। হ্যাঁ? আছে কিবা, ওই তো পারে না নি, ওই তো পারে। কিন্তু আমি দেখছি না, মনে হয় 2-3 লাখ গরু দেখছি আমার জন্মের পরে। কিন্তু খোসা ঠিক মনে দেখছি না, দেখছো নি বা? মনে হয় ঢং করছে নাকি না? বাগরঙ্গা গরু আছে। বাগরঙ্গা আছে, লীল আছে, নেরালাল আছে, কালা আছে, দলা আছে, হোয়াইট আছে, টেংরা কালা, খোসা কালা, ফাতা কালা, হকলতা আছে। কিন্তু খোসা নাই। চাচার দাম অইছে নি ইতা? না। কাস্টমার নাই নি? গরু বিকের নি কিছু? কিছু বিকছে, গরু বিকছে, যারা লওরা, এরা লইছে। কিছু মনে হয় ইতা হস্তা লইলিছে। মানে যারা বিপদি এরা বেচিলিছে মন। মানে খানি টানি নাই, আর কত দূর 10,000 কমে বেচে দেয়। কোম্পানীগঞ্জের গরু এবং জাউয়া বাজারের গরু, এই দুই বাজারে সস্তায় গরু পাওয়া যায়। সিলেটের সুনামগঞ্জের জাউয়া বাজার, আপনারা যেতে পারেন শনিবার এবং মঙ্গলবার, সপ্তাহে 2 দিন। আর এই বাজার আগামী মঙ্গলবার থেকে কন্টিনিউ চলবে, এই খাগাইল বাজার, কোম্পানীগঞ্জ। আপনারা আসতে পারেন, গরু এখন সস্তা আছে মোটামুটি। কারণ কুরবানির ঈদে যারা গরু বিক্রি করবেন ভাবছিলেন, তারা তো নিয়ে আসছেনই। তাছাড়া যারা বিক্রি করবেন না ভাবছিলেন, তারা ঘর ক্ষতিগ্রস্ত হয়ে গেছে, ভেঙে গেছে, খাবার নেই, এই জন্য কিন্তু তারা বিপদ থেকে উদ্ধার হওয়ার জন্য গরু বিক্রি করতে নিয়ে আসছেন। সুতরাং এবারের ঈদে গরু কিছু সস্তা আছে এবং হতে পারে আগামীতে আরও, কারণ পানি এখনো পুরোপুরি কমে নাই, অনেকেই গরু নিয়ে আসতে পারেন নাই। ইন্ডিয়ার গরু আননি? আচ্ছাও আননি? কিবা কেমনে ইন্ডিয়া থাকি আয়? ঠিক আছে, দেখো, ইন্ডিয়ার গরু আইন নি? ইন্ডিয়ার নি? চারি গাড়ি ডবল লইয়া গেছে নাকি দেখ? ওখন যে গরু গেল, ইতা ইন্ডিয়াতে লইয়া গেছে নি? ওই যে ছোট ছোট ট্রাকে, তে ইন্ডিয়ার গরু নি? তো চাইর ট্রাক, পাঁচ ট্রাক যে লইয়া গেছে। ওই গাড়ি গেছে কতটা এক লইয়া গেছে। যাই হোক, তাইলে তো ইন্ডিয়ার গরু আমরা তো আরো অস্ত অই যাবো, মানুষ মরি যিতা টাইট। এবার চাচিরে আগে ভাগে বুঝাই আনা, বিপদো পড়বায়। চাচিয়ে কিবা কইছইন গরু যে ফালতায়, দেখো খাবাইয়া হকলতা ফরতায় মিলের নি। কিবা কইছো কিবা ইন্ডিয়ার গরু বন্ধ আছে মিলবো, অখন দেখবায় নে। ইয়াত বাইশ খাও চাচির গেছে। না কিতা রে বো? চাচিয়ে এবার গুসা করলে ডাট করি করবা। হয়। লাভ অইলে চাচি খুশি। হ্যাঁ? লস অইলে চাচি লসও নাই। চাচিয়ে কইবা, "কত গোবর ফালাইলাম, আমার চুড়ির কাপড়, চুড়ি কই, কাপড় কই?" আইগো। এই অইলো গি রমণী, কিতা বা? সহধর্মিণী। তারা তো লাভ। লাভ। তারা লাভ। লস না, তারা লসও না, তারা লাভ। ভাই মরো। মরো। তারা লাভ। লাভ। যাই হোক, গরু আসলে বাজার, গরুর বাজারের দাম সস্তা, তবে গরু আছে প্রচুর, প্রচুর গরু আছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, সিলেটের কোম্পানীগঞ্জের খাগাইল বাজারে আমরা আছি। এখানে অনেক গরু আছে, মাংস তো আর সস্তা হয় না, মাংস সস্তা হয় না। এখন কিতা করবায়, দেখি দেনে গরুর দাম কমলে অইতো পারে না কিতা। 650 টাকা কেজি মাংস, দেখরায় নি? কিতা? কাস্টমার না আইলে বাড়তো কিলা? কাস্টমার আইলে না বুঝতো সস্তা না বাড়াইলে। আজকে তো সস্তাউ। চাচা, আজকে সস্তা না বেশি? কও জি অয়। সস্তা না বেশি অখান কও। সস্তা নি? ঠিক আছে। চাচির খবর কিতা? গরু কোনটা আপনার? ও, এটাও নি গরু? ই অত বড়, ইটা গুলমুলিটা পাইলা কই? ইগুলা আটুমালা আনু দেখি। দাম অইছে নি? কত? 40 অইলে বেশি অইগেছে ইটা। ইটা এমনে পেট মোটা বাট্টি তো সাইজে। ই বিষ পাইলা কই বেটা? ও চাচা, আমার নানা বাড়ি থাকি আনছো নি বিষ ইটা? হ্যাঁ? অয়। পানি বাড়ের নি? তো উঠে না আবার দেখি। হ্যাঁ? বুঝছি, বুঝছি। রেদওয়ান ভাই আছেন, সাথে থাকেন, সায়েদা জাহান থাকেন। অবশ্য আমরা গরুর বাজারে আছি। গরুর বাজার সস্তা, এক কথা শেষ না নি বা মুরব্বি? হয়, হয়। বাজার সস্তা নি? বাজার সস্তা। লইছো নি গরু দুই চাইরটা? লইছি দুই তিনটা। কিতা আর থইতা? বাইলে পাইছি, এর লাগি লইছি। থইতায় কুনানো? থইমুনে, ঘর আছে। বাড়িত বাইল করছো নি তে? ও, বাইল আছে, আছে, সব তো আছে। বাড়ির ভাবিরে বাইল করছো নি? ও, সব বাইল আছে। দেখিও বাদে নিয়া আবার না। এখন খুব বড় এরা সমস্যা। না, ওখন ব্যাপারী, ইবারকুর পানির ধাক্কায় না নি? ব্যাপারী ওখন লাভও করতো। ইবারকুর পানির ধাক্কায় কত ভাইসাব অকলর বউয়ে ফালাইয়া গেছইন। হ্যাঁ। খালি গরু কি? ঘর সামলাইতা পারে না, ই পানির ধাক্কায় গরু সামলাইতা কিলা? হ্যাঁ। ও মাইর লাগি কইলাম গরু লইতায় না, গোবর ফালাইতে ফালাইতে শেষ, আর এখন 22 হাজার গরু। 22 হাজার। মাইর করি গেছইন না বা? টেকা গেল, হেরান অইল। হেরান অইল। হ্যাঁ। তো ইবার লইতা যেনে বুঝিয়া লইন জানু। বুঝিয়া লইন জানু। হয়, হয়। ভাইসাব, কিতা খবর? ভাই, ওগুলা দাম আছে। বিশাল ইখান আপনার নি? জি অয়। দাম কত অইছে? 45 অইছে। খুব সুন্দর বিশাল। দাম কত অইছে? হাছা, হাছা করি ঢং কররায়। না, ঢং না, খালি দাম। ই কে কইছে দাম 45? কাস্টমার দাম। মানে পাওয়ারি চশমা বাড়িত থুই আইছি। এগু ফালাই দিলে তো 45 কইতো না বা। নিয়ম নাই। হ্যাঁ। 90 মাল। হয়। ইগু তো 90 মাল। 90 মাল অইলে বুঝরা নি কাহিনী কিতা? ইগু যেলা কালার ডিজাইন, চামড়ার উপরে বেটা শার্টর ডিজাইন ডিজাইন। বুঝছো নি? ইলা কিছু গরুর মালিক আছে, তারা ডিজাইন মিলাইয়া বাজারো আইন। দেখছো নি? ভাইসাবর অবস্থা, কালারে গরু। ও তো বুঝছো কাহিনী, ও দেখছো? তো বেচা লাগে কত ইটা? হ্যাঁ? কত হয়? 70 অইলে বেশি হয়নি। কাস্টমার কিন্তু আছে, লাইভো আইয়া কিন্তু দেখিও বাদে বেড়া লাগে, 70 কইরা কিন্তু। হ্যাঁ? যাই হোক, খুবই সুন্দর একটি গরু। এটা কত বেচা লাগে এটা? আছাও? আছাও বেচিল তাই নি? দেখি রে বো। কাস্টমার কই রে, এ কাস্টমার। ও আরে আসলা কাস্টমার। ও বা 70 হাজারে বিকবো ওটা। 70-এ বিকবো। না, 70-এ লইয়া যান কি আপনে, নিতে অইলে। আর কামে মারবার বেটা, চাকরি এমনি হামাই গেছে বেটা, কলজা ভাই। ওলা বেটা, কলজা হামাই গেছে আরে। গরু কিবা মাইর চলের। হ্যাঁ? মাইর, আপনার তো মাইর করছেন না ভাবির লগে। হ্যাঁ? বেটা জুড়া, বেটা সহ নি। কোনানো বাড়ি? গরুর দাম কিতা কম গেছে না বাড়ি গেছে? হ্যাঁ? আঙ্গাজপুর। কত দাম অইছে জুড়া? 1 লাখ 20 নি? তে তো তুমি আগুয়াইল মানে উপরে দি একবারে পুরা। ঘরর দোয়া আছে, ঘরর দোয়া আছে। ঘর থাকি পানি ছিটা লইয়া আইছো তো? মাই গো, ঘর থাকি দোয়া লইয়া আইলা মাল মরে। সহধর্মিণীর দোয়া থাকলে ঠিক আছে, বাম্পার। বেচা লাগে কত হয়? হ্যাঁ? কত বেচতায়? বেচতায় কত? 10-এ নি, 1 লাখ 10-এ নি? 1 লাখ 10-এ বেচবায়? তে? ও 30, তুড়ার লাগি খেতার লাগি রাখিয়া মররায়, টাইট মরা মররায়। হাঞ্জা বাদে করো, গিয়া মাইর না করো। তে আমারে বাদে কইও। হ্যাঁ? কইলাম তো। 1,20,000 দাম অইলো, বেচিলায় না। 10,000 লাগি লইয়া আইলায়, গোফর ফালাইতাম, পানির মাঝে থইতাম, খাবাইতাম, খানি পাইতায় কই? না, ইগু নেরালাল। ইগু ভাই সাহেব, আজকে ভাইবে বুলে ডিজাইন। এই, এই, সাবধান। এই, মানুষ। এই, এই। কিতার হো? ও বিশালর মালিক, তুমি ডরাইলায় কেনে? আমি তো, না, না, আমি তো বার অই গেছি। আমার অভ্যাস অই গেছে, দিয়া গুতা খাইয়া, আমার 4 বছর থাকি আমার অভ্যাস অই গেছে। বুঝছো নি? ওই, আমার অভ্যাস অই গেছে, ইটা 4 বছর থাকি খালি ও বাজারো যখন। আচ্ছা, যাই হোক, অখন খুচরা গরু কোন সাইডে? খুচরাটা? হাছাউ? না, না, হাছাউ নি? না, ঢং কররায়? না, আমারে কইলে কি খুচরা, আমি তো খুচরাও দিব। কচুয়া গরু নাই, ইটা বেকার। কচুয়া গরু নাই। আমারে বোকা, না, না, ইটা না, গরু কইছে কচুয়া কালা। আচ্ছা, না, ইটা তে বোকা বানাইলিলো নাকি আমারে? বোকা বানাইলিছে। বোকা বানাইলিছে। রাস্তা ছাড়ো রে বা। কচুয়া গরু, হ্যাঁ? আসুদা লাগাল হইছিল। আচ্ছা, আমারে যদি কেউ কয়, বুলে, "ও চাচা, দেখুন কচুয়া গরু আইছে।" এই, এই। আমি দেখতে হইব। তে তো আমি আর অবিশ্বাস করার কিচ্ছু নাই। ভাই, কচুয়া গরু দেখছইন নি আপনে? ও দেখো চাই, এলা আমি বোকা নি, তারা বোকা, আন বুঝো। এবলা, এইন কইলা, ওবায়দি, হেরা কইরা, ওবায়দি আনতে আনতে কয়, অখন ওবায়দি। বউত মুসিবতো আছি আমি। চাচা, কচুয়া গরু দেখছো নি বা? কত হাজার গরু দেখছো জন্মর পর থাকি? না, না, জন্মর পর থাকি কত হাজার গরু দেখছো? 10-12 লাখ অইবো নি? কিন্তু একটাও কচুয়া নাই, আমিও তো দেখছি না। কিন্তু আমারে কইলো কচুয়া, কই হাছাউ যদি কালার অইতো পারে না নি? অই যিতো পারে তো। আচ্ছা, হকল জাতর কালার গরু কচুয়া অয় না কেনে? ও চাচা কইতা পারবা। হ্যাঁ? ও বা, কচুয়া গরু অয় না কেনে? চাচা ভাগি গেছইন তো। যাই হোক, বাজারর অবস্থা কিতা চাচা, কও চাই? হ্যাঁ? দেখি রে, ভাইসাব, তুমি নু হামাই গেলা আইয়া আমারে। কই, কচুয়া গরু আছে নি কোনটা? আমি দেখছি না, আমারে কইলো, হাছা অইলো কি না মিছা অইলো, বুঝিয়ার না, গরু তো। ও, হেউ জাতে কচুয়া, না, পানি কচুয়া, পানি। ও যে কি জাত পানি রে ভাই, আইন একবারে পানির লবই লই বাজারটা, দেখরায় নি? বাঁশ ফাতার একবারে ডাইরেক্ট, ও বা, ওগু 70-এ বিকবো। ও, মাজন সাব, ওগু 70-এ বিকবো, দেও লইতায় নি। রেকর্ড আছে, রেকর্ড আছে, 70 ওটা, ও দেখা ওটা। ওই 70 অইলে ফালছো। না, না, 70 অইলে দেখো না, অই গেছে 70-এ। হ্যাঁ, কাস্টমার আইছইন বা লাইভো দেখিয়া দেও 70 ওটা। ওবা, চাচা, ইটা আপনার নি? মজা করলাম, বাক্কা আলা দামও একটু কই দেন। ইটা কত, কয় দাঁতো? হ্যাঁ? দাঁত চাইরটা নি? বয়স কত দিন? কত নইব চাচা? কত নইব? বয়স নি? টেকা 90,000। দাঁত চাইরটা। ওজন কতখান অইব? 3.5 মন অইব নি? কয় মন অইব? অনুমানিক কইলাও। পুরা তো মাইফা কইলাও। 3.5 মন অইব। 3.5 মন অইব না নি? হ্যাঁ। 90,000 দাম। আজকের বাজার কিতা হস্তা না বেশি গিরাব? আজকে একটা আইসু তো। এটা তাল মিলে না। তাল পাইরা না নি? বেতালে মরায়। খানি আজকে আইলে বা গরুর খানি নাই, কুন্তা নাই। এই ঘটনা আমি বুঝছি কিতা বুঝছেন? ইতা হকলতা কইলে অত শরম কই নাই। এই গরু দিয়া খাইতে খাইতে বেদিশা অইয়া আইছে। ই গরু ইটা গত ঈদো বেচার কথা কইছিলা চাচিয়ে। বেটায় বেচছইন না, আরো হারা বছর গোফর মানে ফালাইয়া লইয়া। অখন কত কইলাও? চাচা কইলাও বেটা। কত? আপনে কিতা গরু নেওয়াত আইছইন না ঢং করাত? না, গরু লইতাম আমরা। তে ইলা দাম করলে মাইনষে হাটো ধরাই দিবা। হাটো বাইরেও লাগাইব। কত করছো ইটার তলে জানোইন নি? চাচিয়ে লেদা ফালাইছইন 4 বছর ওটার। অগুর। 55 বেচলে পড়তা অইবো, তাইন পাইবা 20 আর চাচির 35। তে পড়তা অইবো কিলা? চাচা, 55 বেচলে চাচির 35 আর তোমার 20 না নি? কত বেটা, কও না কেনে? বেটা আসুন। বেটা ডাইরেক্ট চাচিরে মারিত্তা। ডাইরেক্ট চাচিরে 1 টেকা দিতা নায় বেটা। ও, কও দাম। দাম কইলাও রে বা। যাই হোক, গরু 3.5 মন, এই দিয়া পারিস না। গরু সুন্দর আছে। 56 অইতো না, হ্যাঁ, 56 অইলে পড়তা পারে না। না, না, তাও অইতো নায়। তারা মালিক দুইজন, ইলা পড়তা পারতো নায়। পড়তা হবে দুইজন মালিক, 56 বেচা পড়তা পারবো নি? হ্যাঁ। কিতা বা, মুরব্বি বেটাইন, ভালা আছো নি রবো? চাচা, শরীর ঘামছে না নি তোমার? রেইনকোটও খুলিয়া রাখো বেটা। বাতাস খাওগি, একটু মেঘ আইলে ফিনবায় নে। ঘামি যিবো শরীর। ও, খুলি লাওগা। গরু নি চাচার, গরু আছে নি? দামও অইছে নি বেটা? দামও অইছে নি? কত অইছে? ইয়া, দেখান না গাই। ও মাইলে ওরা পানিয়ে খাইয়া গেছে। অর্ধেক খাইয়া ফালাইছে। ইগু কিতা জনি, হালাক পড়ছে নি গরু আগ থাকি? তে পানিয়ে খাইলো কিলা, তে তো খানিয়ে খাইলিছে। খানি নাই। খানিরে দুষিয়া লাভ নাই, কিতা? খানির অভাবে। ও, ঠিক আছে, চাচা। এখন ইলা বেচলে তো লস অইবো। অখন কিতা বেচিলতায় নি আজকে না লইয়া আইবায় কি? কত বস্তা বাঁধবো, কত বস্তা? ও, কইলাও, চাচা বেচিলিবা। 35 দাম অইছে। কোনটা? ওটা দাম অইছে 35, চাচা বেচিলিবা। হ্যাঁ? 38 দাম অইছে। চাচা আরো দুই পাইলে বেচিলিবা, 40। বেচবায় কত? ওই দাম কও। দাম? কত? 40-র নিচে দি কুনতা নাই নি? 40-র নিচে দি কুনতা নাই? 40ও কইয়া দেখউক্কা, নিচে দাম নাই, দেখউক্কা 40ও দিন। দেখউক্কা, অইলে সাহস থাকলে কইলাও। 40-এ নিলেও তো লাভ অইবো। 40-এ নিলেও লাভ অইবো। ঈদর সময় গত বছর 40-এ, ইটা 40-এ গরু মিলছে না। খেরর অভাবে গরু উরু শেষ। আচ্ছা, যাইমু নে। মানুষ অভাব। দাদা, কিতা খবর? মন খারাপ কেনে? বাক্কা দিনে দেখলাম, ভালা আছো তো? বৌদি ভালা নি? গরু খারাপ না নি? হ্যাঁ? বৌদিয়ে দিছো নি আতে, তুই না লইয়া আইছো আগলোস? না, না, আমি হুনছি। এরে, হুনউক্কা, আমি হুনছি বৌদিয়ে কইছইন, ইবার গরু বেচতাও নায়, পানিয়ে নষ্ট অইবো গরু। আপনে জুরে লইয়া আইলা বাজারো। অয়। ও বা, চাচা, কত দাম অইছে? 75 দাম অইছে নি? বেচা লাগে কত? গরুর নি গরু? দাঁত কটা? ওজন কয় মন অইবো? 3.5 মন অইবো নি? 4 মন অইবো না নি? ও, বান্দা আছে গরু। বেচা লাগে কত? দাম? 85, দাম ভালা আছে। ইবার বাজার হস্তা আছে। সস্তা। যাই হোক, এখন পর্যন্ত বাজার আসলে হস্তা আছে না নি? সস্তা। কিনি লাগবা কয়েকটা? আচ্ছা, যাই হোক। না, ঠিক আছে, দাম মোটামুটি হস্তা আছে বাজারো এখন পর্যন্ত। যদি পানি আরো বাড়ে, তে আরো হস্তা অইবো, আর যদি কমি যায়, তেও তো ধাক্কা অইতো পারে। আর ইন্ডিয়ান গরু লামের নি? ইন্ডিয়ান লামি যার নি? তে তো আরো বাস অইছে। বাস পুরা ফাতাইর। তোমার আতো দেখি বাস আছে, ও দেখি বাস হারাই দিবা না কিতা? কোন গাঁও থাকি আইছো ভাইসাব? হ্যাঁ? কিতা? হুঙ্গাউরা? ও, আমি আরো হুঙ্গাউরা রাই গেছিলাম। সুন্দাউরা। কতখান দূর অই? খান্দাত নি? খান্দাত নি বেটা তো করলা কেনে? ওলা ডর নি মনে হয়। ও। দেখা, দাঁত কটা? দামও অইছে নি? একটু জোরে করো ভাই। দুই দাঁতও নি? বয়স লইব ইটার? বয়স কত অইব তুমি দেখতায়, আমি কিতা আমি কইতাম পারতাম না, বাবা, বয়স। গরর নি, গরর। কত বেচা লাগে ইটা? ওই আর 1 লাখ 20। আর দাম অইছে কত? দাম তো আর তার মধ্যে যে লাভ হবে। কইলাও একটু বুঝি আমরা, বুঝার লাগি। কম হোক, বেশি হোক, কিন্তু কইলে তার কেউ, হ্যাঁ? কত? 85, 85। 85, তো ঠিক আছে। 85 অইলে বেচিলতায় না নি? কেনে, পড়তা পড়তো না নি? পড়বে তুই? গরু সুন্দর আছে, কিন্তু 85 অইলে ঠিক আছে বা। থুড়া কম বেশি করি বেচিলতা আছলে। ইটা যদি আরো 5 দিন রাখো, তে খাওয়ানি লাগবো আরো 1000 টেকা। তে লস অইবো না নি, বাজেট বাড়বো। হ্যাঁ? না, না, খাইলে তো খালি অইতো না, বাদে যদি বাবির শুনাও না বেচা লাগে। ই পানির ধাক্কায়। আরো মাইর আরো 14টা আনবায় 5000 টেকার লাগি। 85 দামও না, 90 বেচিল্লায় এনে। 5000 টেকা কমে বেচলে তো বাঁচের ভাই হকলতা, বউও বাঁচের, সোনাও বাঁচের। দেখো রো ভাই, ওর ভাই হিসাবে বুদ্ধি দিয়া গেলাম। কামো লাগলে লাগতো পারে। না কিতা রো চাচা? ঠিক আছে, গরুর মোটামুটি দাম ভালা আছে, দাম বাইল আছে। আপনারা চাইলে নিতা পারইন কোম্পানীগঞ্জর খাগাইল বাজার। বউত গরু আছে, ওই তো। আমি ফেকর মাঝে ফাও ফেক গাড়ি গেছে রবো, কিতা করলাম? আবার দিতাম নি? না, ফেকো ফাও গাড়ছে। যাও রবো, তুমি খেয়াল করছো আমার কথা খান, দেখলাম কেউ খেয়াল করেনি। ফাও ফেক গাড়ে না, ফেকো ফাও গাড়ি যায়। ইটা কোন গাঁওর রো ভাই সাব? খান্দাত নি? এগু তো মারির বিশাল মনে হয় না কিতা? না, মারির, মারির। খুব তাজা গরু, এটা নিজর ফালানি। খুব বড় গরু আছে এটা। আনলা কিলা, পানি উনি রাস্তাত? তে এগুরে সামলাইলা কিলা যে? আজানে। এটা কত দাম অইছে? 1,15,000 অইছে। আর বেচা লাগে কত? 1,30,000। কয় মন অইবো? 5.5 মন অইবো নি? না আরো বেশি? 5 মন তাই 5 কেজি কম নি? আচ্ছা, যাই হোক, 5 মন ওজনর গরু। দাম অইছে 1,15,000। গরু সুন্দর আছে, ঠিক আছে। এটা খাবাই রাখলা কিলাতে পানির মাঝে, গরু পানি উঠছিল নি? বেশি নাই। যাই হোক, অনেক বড় গরু, খুবই সুন্দর গরু। আর দাম 1,15,000 দাম অইছে, 30 উরিশ অইলে বেচিলিবা। প্রায় 5 মন অইবো, কুতুত নাই না নি? যাই হোক, আমরা খাগাইল বাজারো আছি আজকে, বিরাট বাজার, বহুত বড় বাজার, আমরা দেখাইরাম আপনারারে। যাইতাম হেমেদি রইবো, শোনা খালি ফেক আর ফেক। এটা একবার ট্রাক মারি দেই এটা। এখানো মেড়াও আছে, গরুও আছে, বহুত আছে। সবতাউ চলের মোটামুটি, খারাপ নায়। এদিকে পানি আছে, আপনারা দেখউক্কা, পানির মাঝেও কিন্তু বাজার চলের। সুমন ভাই, দাম কত? Thank you. দাম তো দেখাইরাম। সাগর ভাই ইজ তিন সিং, দুই লেজ। ও দাদা, তিন সিঙ্গালা গরু কোন সাইডে এটা? তিন সিঙ্গালা গরু। ও সাইডে বলে এটা উঠছে। তিন সিং থাকে। হ্যাঁ? থাকে প্রায় সব। কোনানো, ও সাইডে বলে একটা কোনানো আছে। অত গরু বা, গরু কয় হাজার অইবো আজকে? অন্তত কম অইলে এখন 6-7 হাজারর মাঝে একটা তিন সিঙ্গালা গরু কোন সাইডে? তিন সিঙ্গালা। তিনটা শিং। কয় না, না, কে? হ্যাঁ? তিন শিং থাকতে পারে না নি বা? ওই তো হতে পারে। তলটা লাগাই থাকবো। খোসা, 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 খোসা কালার গরু এটা আছে না নি? কচুয়া কালার আছে। আর ওটা রইছে আমরা বাড়িতে, এখন আইছে না। কচুয়াটা নি? হকলতা দেখি আপনার গেছে। এখনো দেখি মূল কারখানা। অনো হকলতা। না, না, তিন সিঙ্গালা কচুয়া গরু, এটা কোন সাইডে? ও সাইড থাকি আইছি আমি। এটা দেখি আমার ঢং লাগাইছইন। কেউ কয় ওবাদি, কেউ কয় ওবাদি। আইছে না নি? চিত্রা তো কতটা আছে, কিন্তু ও ভাই, এটা বেচিছো নি না লইছো? চাচা, গুসা করি আনি। খানাকা মাইরটা লাগাইরা বাড়িত নিয়া আবার চাচির লগে মাইর করতায়। হ্যাঁ? বেচিয়া আইতায়, কেন যত পাও তো। ওখান কিতার চিত্রা নি? ইটা দাম অইছে নি? কত অইছে ভাই সাব? বেচা কত? 1.5 লাখ একটু বেশি অই যায়। বাংলা উংলা কিছু কমাও। কয় মন অইবো, কয় মন অইবো এগু? আজকে বাজারর দাম বেশি না কম আজকের? দাম কম না নি? 4 মন তাই বেশি অইবো না নি? গরো পানি উঠছিল নি না কিতা? কিতা রাখলা কিলা দে? বেচিলাও না, তো আরো লস অইবো, পানি তো বাড়ের আরো। গরুর মাল অইলে রে ভাই, মাইনষর খানি দেয়, কিন্তু গরুর খানি পাওয়া খুব কঠিন। ইনশাআল্লাহ, আমাদের সেই ব্যবস্থাও আছে। আছে নি? তে আর লসে বেচিও না, দা করে খামাইয়া বেচবায়। হ্যাঁ। না কিতা? সেটি আমাদের ওই ইনজেকশনের ওই অনেক গরু আছে, ইনজেকশন দিয়ে মোটা তাজা করে, কিন্তু আমাদের সেই রকম ইটা ইনজেকশন নায় নি? এটা আমাদের ঘরের গরু, আমরা নিজে এটাকে পুষ্পালন করে ইয়ে করছি। ইটা ইনজেকশন নায় নি? না, আমাদের এটা গেরান নু করে ইনজেকশনর? না, সেটা দেখতে হবে যে ইনজেকশনে গরু। ইনজেকশনে গেরান করে না? ইনজেকশন মারলে এটা গেরান আয় গরু, বুঝতে পারে। আসলে আমি ওইরকম কোনো কিছু জানি না। আচ্ছা, রে বসে না। ঘ্রাণ থাকে। আমি কইলাম আগে, আইডা করি। অনেক বিশেষজ্ঞ ডক্টরদের পাশ থেকেও আসছি, কিন্তু ওই ধরনের মানে ইনজেকশন মারলে গেরান করে না নি? না, আপনাদের তে মারছো না, আমি বুঝতাম কিলা। এটি আপনার কাছ থেকে প্রথমে শুনলাম। আচ্ছা, আচ্ছা। কচুয়াটা কেমন দি গরু, কচুয়াটা? আসলে কচুয়া বলতে কোনো গরু যে আছে সবুজ বলতে সেটা আমি জানি না। কি কি দাও? হ্যাঁ? সেটা তো আপনি ভালো জানবেন, আপনি ভাই সাহেব, কচুয়া গরু কোন সাইডে? ভাই, ভাই সাহেব, ওরকম জীবনে শুনছেন না? না, না, আছে। আছে, হয়তো দেখছেন না আপনি। কয় হাজার গরু দেখছেন জীবনে? আমি জানতে, আপনি, আপনাকে তো বললাম যে আপনি কয় হাজার গরু দেখছেন জীবনে? কয় হাজার, সেটা তো আর ভাই খাতা কলমে লেখা আনুমানিক, আনুমানিক। আনুমানিক সেটা ধরে জন্মের পর থেকে গরু দেখতেছি। দেখা কোনো অভাব নাই। জন্মের পর থেকেই আমি গরু কচুয়া এটাও দেখছো না নি? কিন্তু কচুয়া বলতে কোনো গরু আছে? শিঙালা, তিন শিঙালা। তিন শিঙালা কোনো গরু দেখি না, কিন্তু অনেক শিঙালা শিঙালা থাকে হরিণের। এই তিন শিঙালা কচুয়া দেখছো, ওটা কোন জগতে বাস করে আমি বুঝি না। সেটা তো আপনাদের কাছ থেকে ভালোই জানবে। আপনারা মিডিয়া আছেন, আপনাদের কাছ থেকে জানতে পারবেন। যাই হোক, কচুয়া গরু দেখছি, ওটা দেখছি। দাম কইলিছইন 1.5 লাখ। 1 লাখ দাম অইছে, 1.5 লাখ দাম। এবং বহুত ব্যবধান রইছে। ভাই, আপনার চ্যানেলের নামটা কি? সিলেটের ম্যাগাজিন। সিলেট ম্যাগাজিন। ইউটিউবো লাইভ চলের সিলেটের ম্যাগাজিন। আচ্ছা, আচ্ছা, ধন্যবাদ। কচুয়া গরু এবার একটা বার করতাম অইবো তুকাই আর অইবো। চাচা, দেখছো না নি কচুয়া গরু? কোনোদিনও দেখছো না নি? আপনার মনে হয় ভাই চশমা লাগবো হয়তো, ভুল দেখরা। আমি দেখরাম না বা, আমি কইরাম কচুয়া গরু কই? যদি কইতাম। তো ভাই, আমরা পৃথিবীর যা কিছু আছে সব থেকে প্রথমে ফার্স্ট সাংবাদিকদের মাধ্যমে। তো সেটা তো আপনি ভালো জানবেন। আপনি আমাদেরকে লোকেশন দিবেন, আমরা সেই জায়গায় গিয়ে দেখবো। আপনাদের মিডিয়ার মাধ্যমে আমরা সেটা প্রচার করবো। হ্যাঁ, তো এর লাগি তো তুকাইরাম আমি দেখাইতাম ওরে, প্রচার করার লাগি। এর লাগি তো হকলরে জিগাইরাম, ও প্রচার করার লাগি তো মিডিয়া তুকাই বার করে না নি বা। ও তো তুকাইরাম রে ভাই, তথ্য থাকলে দেও। ইউটিউবো আমার সিলেটের ম্যাগাজিন লেখো, ইউটিউবো। ঠিক আছে, সাবস্ক্রাইব করিও, হ্যাঁ। তো যাই হোক, এখানে তো ভেড়া, ছাগল আছে, মোটামুটি সব আছে, হ্যাঁ। ছাগল উগল বিকের নি কিছু? বিকের নি? বেজান বেচরায়। দাম অইছে নি ভাই সাব? দাম অর ওলা। কত? ফালাই দিস তো মরে দে। ফালাই দিস তো মরে দে। কত অইছে দুইওটা বাচ্চা সহ? ও দুইওটা 5000, 6000 দাম। বাচ্চা সহ নি? দুইওটা 5000, 6000। আর এমনে বেচা লাগে কত? আর দাম অয় 5000, 6000 নি? ইয়া, ইলা তো বেতাল অবস্থা অই যায়। বেশি অন্যায় অই যায় না নি ইলা? রেদওয়ান ভাই, নাকি কচুয়া আছে তো? কচুয়া গরু আছে নি ভাই? কচুয়া গরু আছে নি বাজারো? কচুয়া গরু? মানে কেউ কইলে একটা কচুয়া বুলে আছে বাজারো। না, না। ও সাইডে নি আছে নি? কচুয়া কোনো গরু নাই। কচুয়া গরু অয় না নি? হয় না। যাই হোক, কচুয়া গরু রে ভাই, ইনো না, কচুয়া গরু ইনো নাই। কালা সাদা লিলুয়া ওটা আছে, লাল আছে। নেরা লাল দলা কচুয়া কালা হলদিয়া। হলদিয়া তো নাই মনে হয়। না, হলদিয়া আছে, কিতা? হলদিয়া আছে নি? হলদিয়া আছে নি? আছে, আছে, হলদিয়া গরু আছে। কিন্তু কচুয়া নাই। কচুয়া নাই। ই কেনে কচুয়া অয় না কেনে গরু? সব কালার আছে, কিন্তু কচুয়া অয় না কেনে? ইটা কিতার লাগি? ওটা আসলে কিতা গাইলে বুঝলাম না। না, কচুয়া গরু এটা বানাইতাম। ও তো কচুয়া গরু আছে। কই কচুয়া বা? ও তো কালা। না বা, ও তো কচুয়া আছে, গরু আছে কচুয়া। না, না। আচ্ছা, বাজার ভরা কচুয়া গরু। ও তো কচুয়া আছে, গরু আছে। ও ইকবাল মৌলানা, ও আপনার বাইরে ও গরু টেকা নিবে লাগে। আছে নি? না ভাই, ই বাজারো কোনো কচুয়া গরু নাই। না ভাই, এগু গরু না বা, দূর, এগু মানুষ। এগু মানুষ, এগু কত দেখি। কচুয়া গরু বুলে ওটা। এরে, ও দিনে আপনে গরুটা দেখলা, না নি? হ্যাঁ। ইটা কান্দাত কচুয়া আছে, আর গরুটাও কচুয়া আছে। কচুয়া আছে, কচুয়া। বুঝছো নি? তে আর ইটা কান্দাত কচুয়া আছে, কান্দাত গরু কচুয়া। না, না, ইটা কান্দাত গরু আছে, কচু আছে, ফেক আছে, মাটি আছে, মানুষ আছে। কালার অইতো কচু। কালার কচু। কচুয়া গরু। না, না, ই কচুয়া না, ই সাদা কচুয়া, খালি কচুয়া গরু অইতো। কোনো কচুয়া ধরা যায়। যাই হোক, আপনারা দেখেন সিলেটের ম্যাগাজিন টিভি থেকে আছি কোম্পানীগঞ্জে। কোম্পানীগঞ্জের খাগাইল বাজারে আমরা আছি। প্রচুর গরু আছে, তবে কচুয়া গরু নাই। তিন শিঙালাটা মনে আছে, তিন শিঙালা। তে কিতা গরু? অত গরুর মাঝে তিন শিঙও মিলে না, কচুয়াও মিলে না, ই কিতা? হ্যাঁ? আর দেও, টেকা কিছু দেও। টেকা দেও তো কিছু। কটা বেচছো? কটা বেচছো? আইজ মাল মারিছো রে বা। পুরা 40টা। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আছি আপনাদের সাথে। ইনশাআল্লাহ আপনারা দেশ বিদেশে যারা আছেন আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিও। আমরা আজকের যে ভিডিওগুলো আপনাদের কাছে তুলে দিচ্ছি, সেটা আপনারা দেখছেন যে সরাসরি আমরা আছি কোম্পানীগঞ্জের বাজারে, খাগাইল বাজার। খাগাইল বাজারে প্রচুর গরু আছে, গরুর কোনোভাবেই কমতি নেই। আমরা পুরোপুরি দেখানোর চেষ্টা করলাম এই এলাকার অবস্থা এবং পরিস্থিতি। তবে আগামী মঙ্গলবার থেকে কন্টিনিউ একদম ঈদের, সোমবার থেকে, সোমবার থেকে, আগামী সোমবার থেকে কন্টিনিউ এই বাজার চলবে, চলবে। এদিকে আরেকটি বাজার আছে বোধহয় কালকে মনে হয়। হ্যাঁ, কিতা বাজার? টুকের বাজার কোনানো? আর ওবায়দি আরেকটা বাজার কিতা? আদারপাড়া। আর কালকে যে বাজার আছে, তোয়াকুল বাজার। তোয়াকুল বাজার। ওদিকে আরেকটা আছে, আদারপাড়া আছে নি? আর তোয়াকুল কোন দিন? কালকে। কালকে অইলো কি শুক্রবার। আর হাদারপাড় কোন দিন? ও, আজকে তো আর কি। এক লগে নি? আর টুকুর বাজার কোম্পানিগঞ্জর? কালকে। তো যাই হোক, পবিত্র কুরবানির ঈদকে ঘিরে আপনাদের জানার ইচ্ছে ছিল কুরবানির গরুর অবস্থা, বাজারের অবস্থা। তো বাজার আছে, গরু আছে, কিন্তু বেচাকেনা কম হচ্ছে, গরুর দাম কম। আর গরু পানি কমলে আরো আসবে, তবে দামের অবস্থা কি এখনো বোঝা যাচ্ছে না। আজকে বাজারে দাম কম, ঠিক আছে না? আজকে দাম কম, যারা বেশি অসুবিধা আছে এরা বিক্রি করেছেন, আর মোটামুটি যারা অসুবিধা নাই তারা বিক্রি করেন নাই, নাকি দাদা? কয় হাজার গরু অইবো আজকে? 20,000 গরু। হ্যাঁ, 1500-1600। তাইন কইলা 20,000, আপনে কইলা 1500-1600। হ্যাঁ? বেটা, অত বড় বেটা, বিয়ার লাখ বেটা। হ্যাঁ? গরু যা বিকছে লাগাইয়া, ও লাগাইয়া কইরাম, বিকাউকা লাগাইয়া, আগে। বিকাউকা লাগাইয়া আমি কইরাম 20,000 অইবো, কমি বেশি। তে বেটা যে রাইতা দিন ব্যবধান করি দিন। ছাগল লইয়া আইছইন। গরু হিসাব কইতারা। গরু হিসাব কইতারা। আমি গরু, ও আইছি গরু লইয়া। ছাগলর কাছে 500 টাকা, 800 টাকা। টেকা রাই দেও, টেকা রাই দেও। বাদে ধরি লিবো তুমারে কুনানো হুতাইয়া। বাদে কইবা, ইবা ঘরো গিয়া হিসাব দিতা পারতা না ঘরো। ঘরো গিয়া হিসাব দিতা পারতা না, বেড়া লাগবায়। না, না, তাইন ঘরো গিয়া হিসাব দিতা পারতা না। মাতো না। ইকে বিয়া করতে পারে ভাই, টেকার অভাবে। ওই চিন্তাটাও আমারও। আর হুরু ভাই আবার আইছে। তার ভাবির কাছে গিয়া পড়তে গেল। কিতা কয়? বিয়া দিতাম, বিয়া দিতাম, আর টেকা দেয় না। আনা টেকা বিয়া করিলতা নি? আনা টেকা বলে। হ্যাঁ, বুঝছি। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আজকে, বাবা, বিশাল বিকছে নি না শেষ? লইয়া যাইরা কিনি? যাই হোক, ধীরে ধীরে গরুগুলো তারা বাড়িতে নিয়ে যাচ্ছেন, কারণ হচ্ছে এটাই যে পানি রাস্তাঘাটে, যার ফলে তারা যেতে পারছেন না, আগে ভাগে যাওয়ার চেষ্টা করছেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আজকে কোম্পানীগঞ্জের খাগাইল বাজারের অবস্থা এবং পরিস্থিতি তুলে দিয়েছি। আপনারা দেখেন যে আশপাশে চতুর্দিকে পানি আর পানি, পানির মধ্যেও মানুষে গরু নিয়ে এসেছেন, মানুষ অভাবে। আচ্ছা, একটু কমেন্ট পড়ে নেই। মিসবা ইউকে ভাই, সাগর ভাই, খুব সুন্দর ভিডিও পরিষ্কার তুলে দেওয়ার জন্য ধন্যবাদ। Thank you. আপনারা বলেছিলেন গরুর বাজার দেওয়ার জন্য, আমি চেষ্টা করেছি ভাই আপনাদের কথা রাখার। দুই লেজের গরু, দুই লেজের গরু চাচার অইবো? দুই লেজের গরু আছে, দুই লেঙ্গুলোর? নাই নি? খোসা গরুও নাই? তিন শিঙ্গালাটা? ইতা নাই, না নি? খোসা দুই লেজালা তিন শিঙ্গালা ইতা নাই। খোসা দুই লেজালা তিন শিঙ্গালা নাই, তবে ইনশাআল্লাহ অন্য অন্য বাজারো দেখবো পাওয়া যায় কিনা, পাওয়া গেলে। হ্যাঁ? খালি দুই শিং। দুই শিং সব গরু? হয়। আর লেঙ্গুর তিনখান নাই নি? না, না, লেঙ্গুর একটা। একটা নাই লেঙ্গুর? হয়, হয়। আছে, মাঝে মাঝে মনে হয় আছে। না, না, নাই। ইটা দেখছো না নি কোনো সময়? না, না, এটা, এই বাইশাংলা নাই। বাইশাংলা। যাই হোক, খোসা গরু নাই, দুই লেজালা গরুও নাই, তিন লেজালাও নাই, তিন শিঙ্গালাও নাই। দলা, চিত্রা, খোসা, কালা, লাল, ওইলদা, সবটা আছে, খোসা নাই। ঠিক আছে? হ্যাঁ, মাসুম আহমেদ ভাইজান, এখন গরুর দাম কেমন? দাম, চাচা, দাম কিলা আজকের, কম নি? একবারে কম। বেচিছইন নি আপনি একটা? বেচা গেছে না? তো বেচের তো কিছু তো বিকের দেখলাম, এরা মনে হয় বিপদো যারা, এরা বেচিয়া যায়। গরু বেচিয়া যায়। যারা বিপদে আছে, ঘরের ভিতরে গরু রাখতে পারছেন না, বন্যায় ক্ষতিগ্রস্ত, ঘর সংস্কার করতে হবে, তারাই জরুরি ভিত্তিতে সস্তায় বিক্রি করে যাচ্ছেন। আপনারাও চাইলে সস্তা নিতে পারেন। কোম্পানীগঞ্জের খাগাইল বাজারে আপনারা আসেন, দেখে যান আপনাদের এই বাজারের অবস্থা এবং পরিস্থিতি। তো যাই হোক, আপনারা সবাই ভালো থাকেন। শেষ করে নেই আপনাদের সুমন ভাই, thank you, অসংখ্য ধন্যবাদ। বাট ছোট গরু দেখাও, ছোট গরু তো সারাউ, সব তো সারা ছোট গরু। ও দেউকা, ও দেউকা, সারাউ ছোট গরু। কোম্পানীগঞ্জে আছি আমরা, সব ছোট গরু। নানি বা চাচা? ও, দুইটা গরু বড় আছে। ও দুইটা গরু বাদে সারা ছোট গরু। চাচা, আজকের দাম কিতা গরুর? গরু ভালা আছে, বাজার খুব ভালা। দাম কম? বিকছে নি কিছু গরু? বিকছে। যারা বেচছইন এরা মনে হয় বিপদো, পানির লাগি। ওই, ওই, পানির লাগি অসুবিধা, মানষে খাওয়াইতো পারের না তো। এলাই বেচা যার কি? পানি এখন বাড়ের না কমের? পানি বাড়ের। পানি বাড়লে আরো গরুর দাম কমবে, কারণ মানুষ খাবার পাচ্ছে না গরুর, এটা একটা সমস্যা। অল্প অল্প বাড়তেছে। তো যাই হোক, আমরা অনেক লম্বা একটি ভিডিও দিয়েছি আপনাদেরকে। তিন পা এগুলো পাওয়া যাবে না, তিন পাও পাওয়া যাবে না, চার পা আলা আছে। আর লেঙ্গুর একটা কেনে বা, লেঙ্গুর তো একটাও থাকে গরুর, লঙ্গুর দুইটা কোনোদিন থাকে না, তিনটাও থাকে না। বড় কালা থাকে। হয়, হয়। মাখরাও আছে। কিন্তু কচুয়া নাই। সাদাও আছে, কচুয়া নাই। এটা এই সব কচুয়া পাইতা না, কচুয়া গরু পাইবা গিলা। সাদা গরু পাইবা। আপনে বিদেশ থাকউক্কা, যেছানো থাকউক্কা, দেশো কচুয়া গরু নাই। সাদা গরু পাইবা। সাদা পাইবা, কচুয়া পাইতা না, চাচা? হয়, লাল চিত্রা। লাল চিত্রা সব কালার পাইবা, কিন্তু কচুয়া পাইতা না। বুঝছো নি? ওইলদাও মিলে? না। ওইলদাও নাই নি? ওইলদা কচুয়া ইতা নাই? ইটা কিলা বুঝবো? ইটা গরু নাই। তিন লেঙ্গুর, তিন হিং ইতাও নাই? না, না, ইটা কিচ্ছু নাই। ইতা জীবনে পাইতা নায়। আচ্ছা, দেখমু নে আমরা অন্য বাজার গেলে। একটা নাই, আচ্ছা, চেক করবা নে। না, ইটা পাইছি না। পাইতাম না মনে হয়, না নি? পাইতাম না রে ভাই, আমি কইতাই দিমু, আমি কচুয়া গরু দেখাইমু। তিন সিঙ্গালা ইতা মিলের না, তো মিললে তো দেখাইলাম মনে। ঠিক আছে না, চাচা? আর চাচা কইরা ইতা জীবনেও মিলতো নায়। মিলবো নি ভাই ইতা গরু? কচুয়া? আর তিন সিং আলা? তিন সিং? বসির দুইটা নি? আর লেঙ্গুর? গরুর বুলে লেঙ্গুর তিনখান থাকে। না, হরিঙ্গর কয়টা আছে, কিন্তু লেঙ্গুর, তিন লেঙ্গুর। লেঙ্গুর তিন লেঙ্গুর হইবা কিনা, দুই, একটাও থাকবো। যাই হোক, তিন লেঙ্গুর নাই, তিন শিং নাই, কচুয়া গরু নাই, ওলদা গরু নাই। ভালা থাকউক্কা, নিরাপদে থাকউক্কা, সুস্থ থাকউক্কা, সিলেটর ম্যাগাজিন টিভির লগে থাকউক্কা, বাস্তব ভিডিওগুলো উপভোগ করউক্কা। আজকে সর্বশেষ হচ্ছে কোম্পানীগঞ্জে পানি বাড়ছে, এটা সুরমার পানি না নি? কোম্পানীগঞ্জে পানি বাড়ছে, তিন শিঙালা গরু নাই, কচুয়া গরু নাই, তিন লেঙ্গুড়ালাও গরু নাই। ছাগল, মহিষ সবতাউ আছে, পানির মাঝে বাজার চলতেছে। আরও দেউক্কা কত গাড়ি দিয়া গরু লইয়া যাইরা, এন্ডার গরু লামের হুনলাম। সব মিলাইয়া অউ আছিল আমরার ভিডিও। তো ঠিক আছে, আব্দুল লতিফ ভাই, ভাই 30 হাজারের মধ্যে গরু পাওয়া যাবে? বড়া, 30 হাজারের মাঝে গরু মিলবো অখন। বড়া গরু, তেও দেউক্কা বারিক বারিক গরু আছে 30 হাজারের মাঝে। বিশ্বদে সাগর ভাই, ভালো থাকবেন। ঠিক আছে, ইনশাল্লাহ আপনারা আমার লগে থাকবা। আর ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা। প্রবাসের ভাই বইন অকল, তারা কষ্টে আছইন যে পানি মিলবো না, পানির মাঝে গরু বাজার অইবো না, অইতো না, না কিতা রে ভাই সাব? জি ভাই। পানি বাড়ের না কমের? ভাই, একটু বর্তমানে থুড়া থুড়া বাড়ের। কচুয়া গরু আছে নি? কচুয়া গরু তো নাই বাজারো। এখানে কইলো না কোন এটা? কচুয়া গরু পাইতে নাই। তিন সিঙ্গালা, তিন লেজালা। না, ইটা নাই ভাই। তে ইটা নাই রে ভাই সাব অকল, কিতা করবা? একে ডং করিয়া গেছে কি অনেক দাওয়াই দি। ভালা থাকউক্কা, আল্লাহ হাফেজ। ওকে, সুমন ভাই, ধন্যবাদ। পরবর্তী লাইভ দেখার লাগি আমন্ত্রণ জানাইরাম। বাবা, অইছে নি বা? অইছে নি? কত অয়? কি জাত গরু, ডেকা না ডেকি? ডেকা না ডেকি? কচুয়া হিঙ্গালা। কচুয়া হিঙ্গালা, ও কচুয়া পাইছি। তুমার গেছে নি কচুয়া গরু? গরু আস্তা কচুয়া নি কালার? 53 হাজার, ইটা বকরি না? 53 নাই মিয়া, 73 হাজার। 73 হাজার লইছো নি? তে তো দাম অইবো ভালা, কচুয়া গরুর দাম বেশি অইবো না, ইটা আনকমন কালার। যাই হোক, কচুয়া গরু একটা পাইছি আমরা, দেখাইমুনে, ইনশাআল্লাহ। ভালা থাকউক্কা। তার খবর নাই।